మీరు తిందామని ఆశగా కొని తెచ్చుకున్న వాటర్ మెలన్ అసలు టేస్టే లేక మీకు నిరాశే మిగులుతుందా? అయితే టేస్టీ వాటర్ మెలన్ ను గుర్తించడం ఎలా? అయితే వాటర్ మెలన్ కొనే ముందు ఏమేం చెక్ చేసుకోవాలి అవన్నీ ఈ వీడియోలో చెప్తాను. వీడియోని సేవ్ చేసుకొని మీకు ఖచ్చితంగా ఉపయోగపడుతుంది. వాటర్ మెలన్ పై ఇలా పేల్ ఎల్లో కలర్ ఆర్ ఆరెంజ్ కలర్ ఉంటే ఆ భాగం నేలకు తాకి చాలా మంచిగా పండిందని అర్థం. దాని టేస్ట్. వాటర్ మెలన్ పై వైట్ కలర్ ప్యాచ్ ఉంటే అది అంత టేస్ట్ ఉండదు. ఎత్తు పల్లాలు లేకుండా ఇలా రౌండ్ షేప్ లో ఉండి బరువుగా ఉంటే దాని టేస్ట్ సూపర్ సూపర్ సూపర్. బెబ్బింగ్ ఆర్ స్కేర్స్ ఇలా గీతలు ఎంత ఎక్కువగా ఉంటే అంత బాగుంటుందని అర్థం. దాని టేస్ట్. అండ్ టెయిల్ ఆఫ్ వాటర్ మెలన్ ఎండిపోయి లేదా ఇలా డార్క్ బ్లాక్ కలర్ లో ఉంటే అది చాలా నేచురల్ గా పండిందని అర్థం. టేస్ట్ కూడా చాలా బాగుంటుంది. సో వెంటనే ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అందరికీ షేర్ చేయండి. పాపం వాళ్ళు కూడా ఇక్కడ నుంచి మీలాగే టేస్టీ వాటర్ మెలన్స్ తినాలి కదా.